고성에서 인사드리겠습니다. 다시 소리 질러! 여러분 만나서 반갑습니다. 자, 다시 한번 큰 소리로 소리 질러! 한번 해볼까요? 하나, 둘, 시작! 풍랑을 불려라 세상 떠나게 제일로 예쁜 고운님이 오신다는데 이보다 더 나 기쁠 수 있나 세상이 따내고 싶은 곳에 얼합이나 춤을 추고 사랑을 전지 내 마음은 사랑 축복이 어깨춤 철로 너동치니 네, 여러분 반갑습니다. 고성에서 인사드립니다. 오늘 많이 더우셨죠? 그래요, 그 더위를 제가 오늘 조금이라도 식혀드리기 위해서 노래를 좀 많이 불러드리라고 하고 있습니다. 여러분 반갑습니다. 상민호입니다. 우리 고성에서는 종종 뵀었죠? 얼굴 좀 뵐까요? 반갑습니다. 안녕하세요. 네, 우리 그쪽도 한번 가볼까요? 여러분 안녕하세요. 반갑습니다. 가운데도 안녕하세요. 네, 오늘 희망 콘서트입니다. 그 말대로 모든 분들 마음속에 희망 가득 담아갈 수 있는 시간이 됐으면 좋겠습니다. 자, 일단은 노래 한 곡 더 들려드리고 또 얘기를 나눠보도록 할게요. 어떤 노래 할까요?
남자는 말합니다요. 좋습니다. 남자는 말합니다. 들려드리겠습니다. 여행 갑시다 나의 여자여 하나뿐인 나의 여자여 상처 구석이 병이 들어버린 당신 여행 가서 낫게 나란 사람 하나만 믿고같이 살아요 바보같이 착한 사람아 나 정말합니다 고맙고 감사해요 오직 너만 아는 사람아 같이 해볼게요. 알아봅시다. 하나, 둘, 시작! 알아봅시다. 나의 자녀 하나뿐인 나의 여자여 오늘 우는 쓰여진 슬픈 이야기 나에게 지워봅시다. 나란 사람 하나만 믿고 같이 살아요 바보같이 착한 사람아 다 같이 고맙고 감사해요 오직 너만 아는 사람아 하나만 믿고 같이 살아요 바보같이 착한 사람아 한 번 더 고맙고 감사해요 오직 너만 아는 사람아 오직 너만 아는 사람아 고맙습니다 여러분. 네, 아유 노래를 너무 잘 따라 불러주셔서 고맙습니다. 자, 제가 처음에 올라오면서 불러드렸던 노래 제목이 풍악을 울려라 였습니다. 하나 둘 시작. 온 세상 떠들썩하게 한 번 더. 좋습니다. 아, 오늘 뭐 어디 노래교실 다녀오셨어요? 그래요. 자, 우리 여성분들 준비됐어요? 여성분들 시작! 온 세상 떠들썩하게 한 번 더. 됐습니다. 안 들어봐도 될 것 같아요. 너무 잘하시고. 자, 갑자기 고개를 막 숙이기 시작하신 우리 남성분들 준비됐어요? 남자 없어. 자, 남성분들 준비. 하나, 둘, 시작! 다시. 더 크게, 우렁차게, 군가처럼. 하나, 둘, 시작! 그렇죠. 온 세상 떠들썩하게 한 번 더. 그렇죠. 너무 잘하십니다. 네, 풍악을 울려라. 그리고 그 다음 불러드린 노래가 남자는 말합니다 였습니다. 시작.
아, 너무 좋네요. 네, 여러분 고맙습니다. 오늘은 뭐 저도 여러분께 노래를 불러드리고 여러분도 저한테 노래를 불러주시네요. 참 아름다운 가을밤입니다. 아니, 요 며칠 저녁에 정말 시원한 바람이 불다가 다시 더워지기 시작했어요. 그죠? 근데 이 무더위가 며칠 안 남았답니다. 여러분들 마지막 이 늦더위 조심하시고 건강 잘 챙기시길 바라겠습니다. 자, 한 곡 더 들려드릴게요. 자, 여러분 대박 한번 납시다. 여러분들 인생의 모든 분들이 한 분 한 분 다 대박 났으면 좋겠다라는 의미를 담아서 대박 날 테다 들려드리겠습니다. 자, 가봅시다. 오늘은 또 몇 시에 집에 가? 태태가 웬말 눈치싸움 실패했어. 매일 똑같은 하루 속에 숨이 막힐 것 같은 마지막, 제발 꼭 터질라는 테니까. 대박 나에게로 와라. 그게 한번 터뜨려보자. 그대로 나를 따라와. 네가 위너다. 빨리 따라와. 좋아 청춘아 좋아. 힘을 내봐 웃자 세상아. 대박 날 테다. 숨죽이고 오늘도 난 버텨. 며칠만 참자 월급이면 해결다. 사랑은 이렇 잘못하면 나를 탓하면 만만해 내가. 제발 꼭 터지라는 테니까. 대박 나에게로 와라. 그게 한번 터뜨려보자. 그대로 나를 따라와. 네가 위너다. 빨리 따라와. 좋아 청춘아 좋아. 힘을 내봐 웃자 세상아. 여러분 대박 날 테다. 허리에 여러분들 대박을 키워내면서 저 시간 소리로 박수. 대박 나에게로 와라. 그게 한번 터뜨려보자. 그대로 나를 따라와. 네가 위너다. 빨리 따라와. 좋아 청춘아 좋아. 힘을 내봐 웃자 세상아. 대박 날 테다. 대박 날 테다. 대박 날 테다. 여러분 대박 나십시오. 네, 대박이 와. 정말 날 것 같습니다. 와, 장민호 씨가 크게 지금 날 것 같습니다. 깜짝 놀랐네요. 네, 와, 내일은 네, 무슨 날이냐면 네. 중앙으로 일단 모시고. 내일은 장민호 씨의 생일이죠. 그래서 오늘 고선이 오신 팬 여러분들이 장민호 씨의 생일 축하를 해주시기 위해 준비를 끝냈습니다. 아, 고맙습니다. 여러분 다 같이 생일 축하 노래 준비됐습니까? 고맙습니다. 하나, 둘, 셋, 넷. 생일 축하합니다. 생일 축하합니다. 사랑하는 지수의 생일 축하합니다. 생일 축하합니다. 생일 축하합니다. 사랑하는 지수의 생일 축하합니다.
소원을 한번 들어보도록 하겠습니다. 저요. 네. 저는 아무래도 지금 그 제 지인분들 중에서도 지금 갑자기 네. 아프신 분들이 계세요. 갑자기 네. 아파요. 네. 뭐 해결할 방법이 없는 거죠. 그래서 저의 소원은 많은 분들이 건강 잘 지키셔서 정말 행복하게 안 아프게 사는 게 저의 소원입니다. 여러분들 건강 잘 챙기시고요. 그리고 오늘 또 이렇게 초 끄면 소원이 이루어진다 그러잖아요. 네, 맞아요. 그러니까 여러분들 제 소원을 담아서 한번 같이 끄죠. 같이. 네, 네. 아 진짜 영광스럽게. 예. 하나, 둘. 여러분 다 같이 박수 부탁드립니다. 아, 고맙습니다. 여기 계신 팬 여러분께 다시 한번 감사의 말씀 한번. 그래요. 네, 너무 감사하죠. 감사하고 제가 그 스케줄 다니면서 이렇게 무대 위에서 케이크 받은 적이 처음이어가지고 네. 그래서 오늘 굉장히 뜻깊고 아주 행복한 저녁이 될 것 같습니다. 여러분 생일을 함께 해주셔서 너무 감사합니다. 네. 네. 자, 고맙습니다. 그리고 네. 오늘 다시 한번 진심으로 미리 생일을 축하드리고요. 지금 땀을 뻘뻘 흘리고 계신데 제가 생일 선물은 준비 못했지만 생일 맞이 부탁드릴 게 있습니다. 네. 오늘 우리 앞서 나오신 가수분들뿐만 아니라 우리 장민호 씨 모시려고 너무 많은 분들이 계십니다. 사실 지금 조명이 없는 저 뒤쪽까지 워낙 많은 분들이 계시는데 방금 말씀해 주셨듯이 첫째도 안전, 둘째도 안전이잖아요. 그래서 제가 말씀드리는 것보다 우리 장민호 씨의 목소리로 이따 우리 장민호 씨의 멋진 마지막 무대 마무리되고 나면은 뒤에서부터 앉아 계신 분들은 그대로 계셔 주시고 여러분들 앉아 계신 방향에서 우측과 뒤쪽 문이 딱 2개입니다. 그쪽으로 뒤에 서 계신 분들부터 나가달라고 말씀 좀 해주이소. 또 다 하신 거 아니에요? 네. 아니 제가 하는 아니에요? 것보다 아, 그래요? 네. 그대로 어떻게 외워서 하지? 잠깐만 있어봐. 저대로 정리를 좀 하겠습니다. 고맙습니다. 네, 여러분 그래요. 이 공연과 또 여러분들 가깝게 만나는 자리가 있다 보면 늘 좋은 순간에 우리가 아차하는 사이에 안전사고가 가끔 한 번씩 일어납니다. 지금 말씀하신 내용은요. 우리 앞서서부터 뒤로 가다 보면은 안전이 좀 무너질 수 있기 때문에 오늘 공연이 끝나면 뒤에 우리 그 퇴장하는 그 입구에 그 계신 분들부터 차례대로 한 분씩 귀가하셨으면 좋겠다 이런 말씀을 드리고요. 단 한 분도 안전사고로 다치는 일 없이 우리 끝까지 안전에 신경 써 주셨으면 좋겠습니다. 네, 뭐 이런 이야기였던 것 같습니다. 네. 여러분 너무 고맙습니다. 오늘 또 이렇게 또 생일까지 챙겨주시고 다시 한번 감사 인사드리겠습니다. 오늘 사실 그냥 가려고 그랬는데 노래를 더 해드려야지 안 되겠네요. 자, 7번 곡도 한번 가겠습니다. 자, 다같이 손, 머리 위로 왼쪽, 오른쪽 해뜨는 천둥지라서 바람도 제발 불러요 끝이 없는 사랑길 아픈 밤 사랑이랬지 잊으려 애를 쓰고 싶어라 칠번 걷고 바닷길 따라 끝없는 나의 사랑길 푸른 정동진에서 뜨겁게 사랑도 했지 바다가 멈추어 보니 그때 그 포장마차 사연 많은 줄 앉아 무심한 갈매 소리 내 마음 끼우기를
여러분 일어나지 마세요. 네, 그 자리에 앉아 계십시오. 고맙습니다. 간절군에서 그렇게 사랑도 했지. 가다가 멈추어 보니 그때 그 포장마차 사연 많은 술 한잔 무심한 갈매기 소리 내 마음 띄우고 보고 싶다 사랑아 무심한 갈매기 소리 내 마음 띄우고 보고 싶다 사랑아 고맙습니다. 고맙습니다. 올라가야 되겠네요. 네. 네. 여러분 즐거운 시간 보내고 계세요? 네, 다시 한번 감사한 인사 드리면서 오늘 덕분에 너무 행복하고 즐거운 시간이었습니다. 네, 오늘 이렇게 가깝게 뵙고 무대할 수 있는 이런 또 행복한 자리에서 오랜 시간 동안 기억에 남을 것 같고요. 저는 이제 마지막 곡 들려드리고 인사를 드릴 텐데요. TV에서 또 최선을 다해서 열심히 하는 모습 또 즐겁게 여러분들 앞에서 또 즐거움을 드리는 모습 많이 보여드리겠습니다. 좋은 앨범 기대해 주시고 그리고 또 잊지 못할 밤이 될 것 같습니다. 자, 사랑 너연이 들려드리면서 저는 인사드리겠습니다. 여러분 아까 말씀드렸듯이 안전하게 귀가하시길 바라겠습니다. 아셨죠? 네, 사랑 너연이 들려드리면서 인사드리겠습니다. 여러분 고맙습니다. 지금까지 장민호였습니다. 민호축 코드 고마워. 소나기처럼 왔어. 그리고는 내 가슴 적셨어. 갑자기 내게 왔어. 한 줄기 별외요. 그리고는 내 가슴 뛰게 했어. 어린아이처럼 설레는 이 마음 도대체 나 지금 왜 이러는 걸까. 너였니 내 가슴 뛰게 만든 게. 너였니 나 눈물 나게 하는 게. 빗물보다 듣고나 나는 흠뻑 적신 게. 사랑 너였니 나의 참 사랑아. 사랑 너였니 사랑 너였니. 여러분 고맙습니다. 자 가자. 도대체 나 지금 왜 이러는 걸까. 사랑 너였니 내 가슴 뛰게.
참 사랑아 너였니 내 가슴 뛰게 만든 게 사랑한 너였니 난 울하게 하는 게 빗물보다 햇빛보다 많이 흠뻑 적신 게 사랑 너였니 나의 참 사랑아 사랑 너였니 네, 여러분 고맙습니다. 건강하십시오. 고맙습니다. 우리 두건들 고마워요. 고맙습니다. 자, 여러분, 장민호 씨의 멋진 무대 다시 한번 따뜻한 박수를 보내주시기 바랍니다.